LA57MB 10254 iPhone 2. దిస్ ఈజ్ లెనోవో Z570 ల్యాప్టాప్. నేను నో పవర్లో తీసుకున్నాను. ఎప్పుడైతే నేను ఛార్జర్ కనెక్ట్ చేశానో అప్పుడు ఈ 3 వోల్ట్స్ 5 వోల్ట్స్ ఐఎస్సి అనేది హీట్ అవుతుంది. సో హీట్ అవుతుంది కాబట్టి నేను చెక్ చేశాను. ఇవి ఫిల్టరింగ్ కెపాసిటర్లు. ఈ కెపాసిటర్ అనేది ప్రాబ్లం ఉంది. సో చేంజ్ చేశాను. చేంజ్ చేసిన తర్వాత నాకు సేమ్ ప్రాబ్లం ఉంది. తర్వాత నేను ఏం చేశానంటే ఐసీ కూడా చేంజ్ చేశాను. ఐసీ కూడా చేంజ్ చేసిన తర్వాత నాకు ఎల్డిఓ సప్లై వస్తుంది, కానీ 3 వోల్ట్స్ 5 వోల్ట్స్ కాయిల్ సప్లై అనేది వస్తలేదు. సో నేను ఏం చేశానంటే బ్యాక్ సైడ్ దీనికి సంబంధించిన 2 ఎన్ ఛానల్ ఫెట్లు, స్విచ్చింగ్ ఫెట్స్ అంటారు. ఈ స్విచ్చింగ్ ఫెట్స్ లీకేజ్ ఉన్నాయి. లీకేజ్ ఉండడం వల్ల నేను ఏం చేశానంటే ఈ 2ను చేంజ్ చేశాను. చేంజ్ చేసిన తర్వాత మదర్ బోర్డ్ అనేది సక్సెస్ఫుల్గా రన్ అయింది. మీరు డిస్ప్లే కూడా చూడొచ్చు, నేను చూపిస్తాను. యూ కెన్ సీ ఎక్స్టర్నల్ డిస్ప్లే అనేది నేను కనెక్ట్ చేశాను, చూడొచ్చు మీరు. థ్యాంక్ యూ ఫర్ వాచింగ్. మీ ల్యాప్టాప్ కూడా ఏమన్నా ప్రాబ్లం ఉంటే సంప్రదించవచ్చు.